안녕. 자기야 이거 봐라. 뭐야? 대박. 완전 쫀득해. 자기야, 이거 돈 많이 쓴 거 아니야? 에이 아니야, 이거 롤링 컴포트 TF2라고 10만 원대밖에 안 돼. 뭐야? 근데 왜 이렇게 푹신푹신하고 쫀득쫀득해? 나 대박이지. 누워볼래. 와! 자기야, 저기 누워서 누워봐. 완전 푹신푹신해. 그래. 아이고 이거 자기가 등 아프다고 해서 샀어 이번에. 완전 잘했어. 그치. 이거 그냥 펴기만 하면 되고 설치 안 해도 되니까 너무 좋은데? 그치, 심지어 이거 그냥 접어서 트렁크에만 넣고 다니면 돼. 너무 좋다. 우리 다음 주도 캠핑 오자. 그래. 안녕.